夠味。精選香料同陳釀，俾肉豬靈魂層次。同醋比係脆皮嘅關鍵密碼。今日同大家分享嘅係經典粵式名菜菠蘿炒牛肉，選料一定要新鮮牛脷記，配埋乾熟嘅香水小波緊先夠鮮甜，果香嘅清爽融入肉香，祝各位用餐愉快，步步高升。火候啱啱好，呢啲糕正啊！開飯，睇住啦！3、2、1。呢杯叫鳳舞9天，請慢用。肉馅翻次加冰水才能爆汁，面皮要薄，顶部留小口防破皮。请。今天做到下酒硬菜，凉拌腐竹秋葵，灵魂就是这勺滚油，激出香味儿。拌匀上桌，下酒又下饭。请问你是一个人吗？是一个人。11个人？不是11个，而是一个人。21个人。71个人。71个人。就是一个人。91个人。251个人。251个人，那我们坐不下。天氣凍就掛住呢一口番茄燉牛腩，番茄出味，牛腩網雞同冷水落鑊，加薑料酒，滾起出皮淨粉末，最後落鹽跟監水，完成小火燉90分鐘，一面就化，全家都中意食。肥腸雞香到痹，睇住啦！今次俾你見識下真正嘅廚藝，食材要切得勻，火候要睇得準，呢啲係基本嘢。煎鑊要穩，翻炒要快，味道幾吸引，啲細節都定成擺啲收尾功夫都唔可以馬虎，呢個味道包你滿意。看好了，這招叫游龍戲鳳。破，承讓了，這道乾坤八卦炒，請品嘗。火候啱晒。呢道菜叫做赤焰流星，小龍花先清水一陣，套正離沙，腹部肩子擦乾淨，蝦腮蝦線都去掉，七仁熱熱冇齋撈出嚟，爆香薑蒜葱炒出紅油，炒香先夠味，啤酒去腥增香，調料放收籠齊，急滿湯汁，15分鐘等流啲湯汁先夠味。燉打魚，麻辣超正啊 Hello everybody, look who I found today. Hi guys, my name is Sheson Lien and I'm with Jace Online. Yes. Please follow his IG, TikTok, Facebook and YouTube. Thank you very much. And see you in the comment section. Bye. Bye.